พี่น้อง บรรยากาศมื้อนี้แหม ว่าสิพา ผู้เสิร์ฟ ป้อมเสิร์ฟไปยัง Yeah, I have food. บรรยากาศก็หนาวแท้ ผักกาด ผักกาดสนิม กำลังงามเนาะจ้ะเนาะ พุ้น กำลังอวบๆ แต่ว่าบ่เก็บ คร้านเก็บ แล้วก็มีฟันสิงโตนำ อึ๊บ มันเป็นเนินเนาะจ้ะเนาะ พุ้น งามๆ ต้นฟันสิงโต ฟันสิงโตเนาะจ้ะเนาะ งาม ดอกฟันสิงโตจ้ะ เนี่ย แดนดิไลออนบ่ เขาเอิ้นภาษาอังกฤษ เนี่ย ถ้ามันขึ้นหลายๆ เป็นกลุ่มนี่งามๆ ผักเสี้ยนฝรั่งจะกำลังเป็นเบี้ยแหม กำลังใหญ่แล้ววะ เป็นป่าเลย ไต่ฮ่มต้นสนต้นนี่นะ อย่างงามเลยจ้ะ ผักเสี้ยนฝรั่ง เก็บไปเฮ็ดคั้นส้มได้เนาะจ้ะเนาะ แต่อยากให้มันใหญ่กว่านี้ มีหลาย มีซุหม่องเลยจ้ะ ไป ย่างต่อเฮา พาบอมเสิร์ฟย่างเนาะจ้ะเนาะ รอบหมู่บ้าน หนาวจ้ะ มื้อนี้อากาศเย็น เย็น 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 อากาศหนาว พุ้น จ้ะ หมู่บ้าน เฮ้ย พุ้นน่ะ ถ่า You have to walk. ถ่าแม่ ฮะ ถ่าแม่ โอเคจ้ะ ย่างเฮา เบิ่งเบี้ยผักเสี้ยนกอนี่พี่น้อง กอใบงามงาม ไป นี่จ้ะ พี่น้อง ตอนนี้ได้อยู่ เอาจักสองสาม เอาจักกำหนึ่งบ่เนาะจ้ะเนาะ ผักกุ่ม บ้านคนไทยเอิ้นผักกุ่ม ผักกุ่ม ผักกามแหละจ้ะ ลองเอาเนาะจ้ะเนาะ หักเอา เพราะว่าถือกล่องมือหนึ่งมาจ้ะ หักเอา พ่อใหญ่บ่มาซอยเลย พ่อใหญ่จูงบอมเสยอยู่ แม่ มันกำลังออกดอกไหมจ๊ะ เพราะว่าสองสามต้นนี่มันถืกแดดไหม มันถืกแดดกว่าหมู่ มันก็เลยออกดอกก่อนหมู่ ลางต้นก็บ่ทันออกเนาะจ้ะ เอาไปลวก กินกับส้มตำก็แซ่บจ้ะ กินกับป่นก็แซ่บ เนาะ เนี่ย ใส่ถุงหยัง ใส่ถุงเก็บอุจจาระบอมเสย นี่จ้ะพี่น้อง นี่แซ่บ เก็บเอาพอกินเนาะจ้ะเนาะ ไปเจียวใส่ไข่ก็แซ่บจ้ะ เนี่ย พี่น้อง ข้อยสิเก็บจั่งใดล่ะ ฮะ มือคือ มือหนึ่งถือกล่องแหม เนี่ย เห็นบ่เนี่ย นี่จ้ะ โอ๊ะ กล่องเกาะ เกาะกล่อง นี่จ้ะ เอาส่ำนี้เนาะ พุ้นพ่อใหญ่กับบอมเสือ ไปจ้ะเฮา พี่น้อง ดอกผักกุ่มสามต้นกำลังออกใส่กัน ส่วนพ่อใหญ่เก็บอยู่ บ่ได้เอาหยังมาแหม เก็บบ่ฮึ Love, we can take, but แต่ว่ามันสูง Love เอิ้นพ่อใหญ่เอาได้บ่ มันสูงแหม งามจ้ะ พุ้นต้นหนึ่ง ต้นนั้นต่ำกว่าบ่ ไปเบิ่งต้นนั้นเนาะ คือสิต่ำกว่า ก็นี่งามแหม เด็ดเอาบ่ฮึ บ่เอาดอก ก็บักใหญ่พี่น้อง